สบายดีพี่น้อง มื้อนี้ข้อยดีใจหลายครับพี่น้อง มื้อนี้ข้อยได้มา 12 เหรียญครับพี่น้อง ขอบคุณครับผม ขอบคุณพี่ๆน้องๆที่เข้ามาเบิ่งที่รับชมนะครับ ขอบคุณครับผม ฝากพ่อแม่พี่น้องเข้าไปติดตามในบ้านแดงเนี่ยเด้อทุกคนเด้อ ในแอปแดงเนาะ บ่าวจอนนี่ก็อยากให้มันผ่านสร้างรายได้ไวๆเนาะ สร้างมา 3 เดือน 4 เดือนแล้วครับพี่น้อง แต่ว่ายังบ่ทันผ่านการสร้างรายได้จักเทื่อเนาะทุกคนเนาะ ให้พ่อแม่พี่น้องฝากเข้าให้ไปติดตามให้เด้อทุกคนเด้อ ฝากเข้าไปติดตามในบ้านแดงเนี่ย เพราะว่ายังบ่ทันผ่านการสร้างรายได้เนาะครับเนาะ ยอดเบิ่งฮอด 10 ล้านวิวถึงสิผ่านการสร้างรายได้ อันนี้ก็มียอดดูประมาณ 4-5 ล้านวิวแหละ แต่ว่าสร้างมาได้ 3-4 เดือนแล้วครับพี่น้อง แต่ว่ายังบ่ทันผ่าน ขอบคุณครับที่เข้ามาเบิ่ง ที่เข้ามารับชม